미세먼지가 심할 때에는 비염과 천식 등 호흡기 질환자뿐 아니라 건강한 사람도 물을 충분히 마셔야 됩니다. 네, 몸속으로 들어와 곳곳에서 염증을 일으키는 미세먼지를 배출해야 하기 때문입니다. 김지수 기자입니다. 미세먼지가 무서운 건 호흡할 때 폐 속으로 들어와 혈액을 타고 온몸을 돌아다니기 때문입니다. 그러다 조직 곳곳에 염증을 일으켜 호흡기뿐 아니라 당뇨, 고혈압, 뇌졸중과 같은 심뇌혈관 질환도 악화시킵니다. 특히 비염, 천식과 같은 호흡기 질환자는 미세먼지가 기도를 자극해 심한 기침, 호흡곤란까지 겪을 수 있습니다. 미세먼지를 많이 마셔 기침, 가래, 가슴 답답함이 지속되면 검사를 받는 게 좋습니다. 그동안 증상이 없어 호흡기 질환이 있는지 몰랐다가 미세먼지로 증상이 악화해 처음 진단되는 일이 많기 때문입니다. 외출은 오전 11시 이후에 나서는 것이 바람직합니다. 미세먼지는 이른 아침에 집 표면 가까이 있다가 오후가 되면 하늘 위로 이동해섭니다. 식약처 인증 황사 마스크를 착용하고 외출 후에는 손 씻기를 비롯한 위생 관리에 더욱 신경 써야 합니다. 따뜻한 물이나 배즙, 생강차, 모가차 등 이런 음료를 많이 마셔주면 기관지 점막의 습도를 유지해서 좋습니다. 그리고 비타민이 풍부한 채소, 과일을 섭취를 많이 해주면 미세먼지에 있는 중금속이 체내에 쌓이는 것을 막아주고 면역력을 좀 올려주므로 노폐물을 제거해 줄 수 있습니다. 물을 1.5리터 이상 마셔 몸속 미세먼지를 가래로 배출하고 실내 습도를 50에서 60%로 유지해 실내 미세먼지를 가라앉혀야 합니다. 연합뉴스 TV 김지수입니다.